কোরআন শরীফো আল্লাহ রব্বুল আলামিনে এক দুঃখী বেটির কথা আল্লায় উল্লেখ করছইন। বেটিন্তর মাঝে দুই বেটি বেশি দুঃখী। এক নম্বর, যে বেটিরে জামাইয়ে দেখতো পারে, হকলে মায়া করইন, বাপেও মায়া করইন, মায়েও মায়া করইন, হউরেও মায়া করইন, হড়িও মায়া করইন, জামাইয়ে দেখতো পারে না। ই বেটি সুখী নি? আর আরক বেটি অইলা বিয়া শাদী অওয়ার বাদে হুরুতা অইল, ই বেটি সুখী নি? আর বছরে বছরে যুদি আল্লায় দেয়, বাচ্চা দেয়, বেজার নি? মাতইন না। তখন আর বছরে দেওয়াইতায় কিতা? কাটরায় আর বার করে। হ্যাঁ? কি জাত ফাসিকি আরম্ভ অইছে? কাটরায় আর বার করতা। আর ছেলে হোক, মেয়ে হোক, দুটি সন্তানই যথেষ্ট, একটি হলে ভালো। ইটা কোরআন শরীফে বলে। মাতইন না? তো ফাসিকে কয়। আর আপনারাও নিয়া টেকা আল্লায় দিছে, গাড়িত তুললায় আর লইয়া গেলায় গিয়া, নিয়া আর কইবারে খসাই দেন, সন্তাই দেন। হ্যাঁ? এ তার খাটিয়া ফাটিয়া বার করো। আগে আইজ এক জনাজা পড়াই আইছি, তারা আট ভাই। কান্দিতরা আর কইতরা যে চাইরজন আইছে কই। হি মায়ে পেটত আট পুয়া থইছইন, আরো চাইর পুড়ি থইছইন, 12 জন। হ্যাঁ? ইলা আছলা না? হ্যাঁ? এখন তুমার এগুয়ারা দেখান দি কিতা করতা? মাতইন না। বিয়া করার মুখ্য উদ্দেশ্য, বেটিয়ে জামাই লওয়ার মুখ্য উদ্দেশ্য, আর জামাইয়ে বউরে বিয়া করার মুখ্য উদ্দেশ্য অইলো নেক আওলাদ পাওয়া। জোরে কইন সুবহানাল্লাহ। মা বইন অকল খেয়াল করি হুনবা, স্বামী স্ত্রী এখানো বিয়া শাদীর মূল উদ্দেশ্য অইলো আওলাদ। পাখিও তার বাচ্চা দেয়, দেয় না নি? পাখিয়ে বাচ্চা দেয় না নি? পাখিয়ে বাচ্চা দেয়, গরুয়েও বাচ্চা দেয়, কুকুরেও বাচ্চা দেয়। তা সিজার এখন লাগে নি? লাগে নি বউ, মাতো না। আরে জি না, তুমার এগু নিয়া হাতা দিলে সঙ্গে। ফার, ফার কর। তুমারে ইলা তুমারে বেমতালা লাগাইতে অইবো। ওয়ান টুর মাঝে কইলাও আর নাই কুনু বাজু অইতো। ইতা কসাই অকলে দোকান খুলিছইন না? কসাই অকলে দোকান খুলি। আমি কিতা অনো মাতিয়ার নি, কেন্দ্রীয় মসজিদর ডাক্তর অকল দেখলা, তো একজনে আরজনরে টিপা মারে। ওবা ডাক্তর, আইজ তো তুমার তান অইবো। ভাত খাইতায় খালি। ভাত খাইবার জাগা কতখান আছে নি? সারা দোকান খুলিছইন, খালি দোকান। কেউ দিবা সেবা, সেবা মারা যায় না। আমার হকলতা কাটিয়া কুটিয়া কর সেবা করে। এক দুঃখী বেটি বিয়া শাদী অওয়ার বাদে, মিয়া বিবি এখানো অওয়ার বাদে কুনু আওলাদ নাই। এই কথাটা কোরআন শরীফ আল্লায় উল্লেখ করছে। বিয়া শাদীর মুখ্য উদ্দেশ্য আপনে পয়লা নিয়ত সহি অইতো, নিয়ত সহি অইতো যে বিয়া শাদীর মুখ্য উদ্দেশ্য অইলো নেক আওলাদ পাওয়া। জোরে কইন না সুবহানাল্লাহ। পাখিয়েও বাচ্চা দের, তারাও আমার আল্লায় বাচ্চা দেওয়াইছইন, কেউ খুশ, কেউ খুশ। এক ডাল থাকি আরো ডালো যার, ডালে ডালে পাখি উড়িতে আছে আর আল্লাহর নাম জপন করতে আছে। পানির মুরো মাছে আল্লাহরে ডাকে, ডাকে না? পানির মুরর মাছেও আল্লাহরে ডাকে, পিঁপড়ায়ও আল্লাহরে ডাকে। এরলাগি পিঁপড়ার নামে কোরআন শরীফো এক সূরার নাম আল্লায় রাখি দিরা। ই সূরার নাম অইলো সূরা নমল। নমল অর্থ পিঁপড়া। আপনে অত বড় বেটা, পেট সামালতে পারতেন না, কিন্তু আপনার নামেও কুনু কোরআন শরীফর সূরা নাই। আর তিন নামে আল ফিল। আলাম তারা কাইফা ফাআলা রাব্বুকা বিআসহাবিল ফিল। সূরা ফিল এগু আছে না? আর তিন নামেও সূরা আল্লায় রাখছে। তবে বেটিন্তর নামেও সূরা রাখছে, ই সূরার নাম অইলো সূরায়ে নিসা। সূরায়ে নিসা। সূরা নহল, মৌমাছির নামে আল্লায় সূরার নাম রাখলা। বাইরে আনকাবুত, মাকড়সার নামে আল্লায় সূরার নাম রাখলা। গাইর নামে আল্লায় সূরার নাম রাখলা, সূরায়ে বাকারা। সূরায়ে বাকারা, লম্বা সূরা। কোরআন শরীফর সবচাইতে লম্বা সূরা অইলো সূরায়ে বাকারা, আর সবচেয়ে ছোট সূরা অইলো সূরায়ে কাউসার, মাত্র তিন আয়াত। মাত্র কয় আয়াত? কমপক্ষে নমাজো ই তিন আয়াতর মিছিল অতখান পড়তা নায়, অতখান পরিমাণ আপনে কেরাত না পড়লে আপনার নমাজ অইতো না। নমাজর কিরাতর একটা পরিমাণ আল্লায় কোরআন শরীফো দিছে। আপনে পারইন না, নমাজ খান আদায় অইতো, লম্বা কিরাত পড়তা পারতা না, তো নাই, হকলর তো নাই, সমান রইছে নি। এখন আইজ যুদি কইন বুলে, আইজ ওয়াজো দোয়া করাইতাম আপনারে দিয়া, হুজুর, আমার বুড়া কি আল্লায়, আমি বুড়ারে আল্লায় জুয়ান বানাই দিতা, তে ই দোয়া কবুল অইবো? মাতইন না। অইলে তো কত বুড়ারে হারলাম অনে দোয়া করিয়া জুয়ান বানাইয়া। হ্যাঁ? খেলাফে কিয়াস দোয়া করা জায়েজ না। এই বিবির নাম অইলো হান্না বিনতে ফাকুজ। এই নবী, এক নবীর, ইমরান আলাইহিস সালামর বিবি। কার বিবি? ইমরান আলাইহিস সালাম। ইমরান, আপনারা কেউর নাম থইলে খুশ অইন না, বেজার অইন। কিওর ইমরান থইতায়? আন্দুত নাম এখান থই দিলে। হ্যাঁ? এই যে ফুড়িরে লইয়া এক বেটা আইছে, কর হুজুর, জিন্নাতে ধরি দিছে। বুলে, জিন্নাত ধরছে, তে আমি কিতা করতাম? কও চাইন। বুলে, দেখো, ইগু তো ছাড়েও না, আর আমি হেরান অই গেছি। বুলে, হেরান অই গেছো, ইগুর নাম রাখছো কিতা? বুলে, রব্বি। দূর বেটা, রব্বি। পয়লা তো ইনা। বুলে, আমি আছলাম সুনামগঞ্জ, আর হনো এক বেটায় তার ফুড়ির নাম রাখছে। বুলে, ইগু জাহিলর নাম হুনিয়া তুই নাম রাখি দিলা। রব্বি অর্থ জানোস তুই কিতা? রব্বি অর্থ আমার রব, আমার স্রষ্টা, আমার খালিক, আমার মাবুদ। হ্যাঁ, তোর ফুড়ির নাম রাখিয়া তুই তো এক নম্বর মুশরিকি কাম। এ খালি মিলে জিকাইতে না। আমরা কই না নি, রব্বানা আতিনা, ইয়া রব, ইয়া রব, রব্বি। ইটা অইলো আমরা রবর গেছে কই। ফুড়ির নাম অইছে, নাম বদলাইয়া দিয়া কইলাম, খবরদার, আইজ থাকি আর কেউ ডাকিবায় নাই। জিন্নাতর আসর আল্লায় দিতে যাইতো গি। কারণ আমরার মুর্শিদর নাম হুনলেউ যায় গি। ফুলতলি সাবর তেল ভরা বউত বেটাইন্তর ঘরো। বউত বেটাইন্তর ঘরো তেল ভরা, পানি ভরা। খালি ফুরাইতরা, ফুরাইতরা আর রাখরা। হান্না বিনতে ফাকুজ, কুনু আওলাদ নাই। বাইরে নি আওলাদি মানষে আওলাদ দেখলে বড় আফসোস করে। বেটিন্তর শরমে, বেটিন্তর শরম বেশ, কিন্তু এখন বেহায়া অই গেছে। আপনার ইতার বেটিন্তর হায়া আছে, আপনার ইতার বেটিন্ত বাজারো যাইন না। সে তো তকবির দিতা। যাইন না দেইন, আপনারা দেইন না। বউ, জামাইর বউ যাইবো কিলা? জামাইর বউ জামাইয়ে না দিলে বেটি বাজারো যাইবো কিলা? তে তো আপনে দিছো। হুশ করো, হুশ করো। جاگنا ہے تو جاگ لے افلاک کے سایہ تلے، حشر تک سونا پڑے گا خاک کے سایہ تلے۔ ও বান্দি, ও মাই, ইয়াদ রাখো, ই জমিনো রইতাম নায়, যার গেলে গি আইতাম নায়, যাওয়ার সময় লগে যাওরা কেউ নাই। হান্না বিনতে ফাকুজে আল্লার দরবারো ফরিয়াদ করইন, কিন্তু কুনু আওলাদ পাইলা না। আর অউ দিন পাক ঘরর দরজা বায় মুখ বার করছে। তো দেখো, ওই পাখিয়ে বাধা দিছে, গাছো বাধা দিছে, গাছর ডালে ডালে বাধা দিলে। আর দৌড়ি দৌড়ি যায়, আইয়া দাঁড় খাড়া। খুশি না বেজার? পাখিয়ে বাচ্চা জন্মাইয়া খুশ অইছে না? কেনে খুশ অইছে? খুশ অইছে অউ কারণে, তার অউ আশা নি বুলে, আমার ফুয়া অগু আমেরিকা, আমার বাচ্চা অগু আমেরিকাত যাইবো আর আমারে বস্তা দিবো। হ্যাঁ? পাখির খুশি অইলো, আমার মরার বাদে আমার বাচ্চা, আমার বাচ্চার বাচ্চা ডালে ডালে ঘুরিবো আর আমার আল্লার নাম লইবো। জোরে আওয়াজ দি কইন, আল্লাহু আকবার। আল্লাহু আকবার। ডালে ডালে ঘুরিবো আর আল্লার নাম লইবো। وإن من شيء إلا يسبح بحمده ولكن لا يفقهون تسبيحهم। এমন কুনু লতা নাই, এমন কুনু পাতা নাই, এমন কুনু গাছ নাই, এমন কুনু ডাল নাই, এমন কুনু ফুল নাই, এমন কুনু ফল নাই, এমন কুনু জানদার নাই যে আল্লার তসবিহ বয়ান করে। আপনারা মূর্খায় বাং দেয় না? হ্যাঁ, বাং শব্দ ফার্সি, তার অর্থ অইলো আজান দেওয়া। মূর্খায় আজান দেয়, অনেক তাহাজ্জুদর সময় আজান দেয়, কুনু কুনু মূর্খায় কথা বলে। আর ফজরর আজানর আক্কানো দেখইন, চাই এখন মূর্খা ফালাইন কমাই দিছইন, কারণ ঘুম ভাঙ্গি। মানুষ খানো গেছে বুঝবা নাই। মূর্খায় বাং দিলে তান ঘুম ভাঙ্গি যায়। বুঝ পাইবে, কবরো যা, কবরো যা, তো বুঝ পাইবে। রাসূলুল্লায় ফরমাইন, মূর্খায় যে আজান দেয়, মূর্খায় যে বাং দেয়, কয় কিতা? আমার রাসূলুল্লায় ফরমাইন, মূর্খায় কয়, "اذكروا الله يا أيها الغافلون।" ও গাফিল অকল, তুমরা উঠো রে, আর ঘুমাইও না, তুমরা আল্লারে ডাকো। ও গাফিল অকল, তুমরা হজাগ অই যাও রে, আল্লারে ডাকো। রাইত অই গেছে। রাইতরে আল্লায় কেনে বানাইছইন? কাম করতা না, ঘুমাইতা। وجعلنا الليل سباتا, রাইত আল্লায় দিছইন ঘুমাইবার লাগি। وجعلنا النهار معاشا, আর দিন আল্লায় বানাই দিছইন খেত করতা, কাম করতা, পড়াইতা, পড়িতা, কত কাম, যত জাত কাম আছে খালি দিনো করো। দেখো, হকল কাম আল্লায় বাটিয়া দিছে। হুরুতারে দেখউক্কা, দুঃখর কথা। আমরারে কতদিন বাদে বাদে এক এক ফাঁসি হকলে লাগাল ভাই। হ্যাঁ? ব্রিটিশে শাসন করলো 200 বছর। 200 বছর মুসলমান অকল এক গুরু মেসাব অকলরে লই নিল ব্রিটিশে। লইয়া হিতারে দি ফতোয়া দেওয়াইলো, কইলো, "তুমরা কও ইংলিশ পড়া পারে না।" কইছইন না? মাতইন না? ইংলিশ পড়া পারে না কইছইন। তুমি হিকিলি ভাই, ইংলিশ পড়া পারে না। ওয়ার্ল্ড যদি তুমি জয় করতে অয়, তে হকল জাত ভাষা। وعلم آدم الأسماء كلها ثم عرضهم على الملائكة فقال أنبئوني بأسماء هؤلاء إن كنتم صادقين। ফিরিস্তা অকলরে আল্লায় জিকাইছলা, আমি মানুষ বানাইতাম। ফিরিস্তা অকলে আমরারে পয়লা বাধা দিছে, আমরারে বানানি, মানুষ বানানিত আল্লায় ফিরিস্তা অকলে বাধা দিছে। কইলা, "أتجعل فيها من يفسد فيها ويسفك الدماء ونحن نسبح بحمدك ونقدس لك।" হ্যাঁ? মানে, আপনে কইতরা মানুষ বানাইতে, ইতায় তো মাইর করবে। ও ভাই, আমরা মাইর করি না নি? জুরে মাতো না। দেখো, তারা ফিরিস্তা, আত পাও লড়ে না। মাইর করি না নি? বাজারো গেলেও মাইর, বন্দো গেলেও মাইর, আইল ঠেলা ঠেলি। হদর খুঁটা গোহরাই। একদা কি চাইর আঙ্গুল হরাইতো। বুঝ পাইবা মজা। ডর যুদি তুমার আল্লার গেছে থাকে, ই কাম করতে আল্লায় দেখরা না? মাতইন না, দেখরা না? হ্যাঁ? ই আত দি গুনা করো যুদি, কায়েদে নসফি বার করি দেখউক্কা, তে ই আতর শাস্তি অইবো। চউখ দি গুনা করলে চকুর শাস্তি অইবো, ব্রেইন দি গুনা করলে ব্রেইনর শাস্তি অইবো। ও ভাই, ব্রেইন স্ট্রোক অইতো কি দিয়ে? তোর মাথায় কিতা করলো? ব্রেইন স্ট্রোক অইতো কি? ই মাথা দি মানষর দরবার লাগাইছো, ফিতনা লাগাই দিছো, হ্যাঁ? অউ তোর ব্রেইন। ব্রেইন দি যুদি কেউরর ক্ষতি করো, মানষর বদদোয়া যুদি কুনু মানষর উপরে পড়ি যায়, ই মানুষ মোর লইলিবো, উপরে দি উঠতে পারতো না। মানষর বদদোয়া। পয়সায় তুমারে কিতা করবো? ব্রিটিশ সরকারে আমরার দেশর মুসলমানর বাচ্চাইন্তরে মুসলমানি শিক্ষা দেওয়ার লাগি কুনু সহযোগিতা করছে না। আইজ তো আল্লায় তৌফিক দিছে, আপনারা একটা কোরআন শরীফর মাদ্রাসা বানাই দিছে। জোরে কইন না আলহামদুলিল্লাহ। আপনারা বেজার নি? হ্যাঁ? ইনো পড়ানি অয়, আর রহমানু আল্লামাল কোরআন, খালাকাল ইনসানা আল্লামাহুল বায়ান, আশ-শামসু ওয়াল কামারু বিহুসবান, ওয়ান নাজমু ওয়াশ শাজারু ইয়াসজুদান। আর মুর্দা অকলে খাসা তাই হুনবা। হায় রে হায়, খুশনসিব। কিন্তু ব্রিটিশ সরকারে আমরার বাচ্চাইন্তে কলিমা খান পড়াইতো, ই সহযোগিতা করছে। বরং মুসলমান অকলে এসে, আগর আলিম অকলর কত গুণ আছে। আগর আলিম অকলে পরামর্শ করি মুরব্বিয়ান অকলরে লইয়া যে আমরা এখন, যেহেতু সরকারে আমরারে সহযোগিতা করের না, তে কিতা করতাম? হুরুতারে পড়ানি বাদ দিলাইতাম নি? ওরে না। যুদি হুরুতারে পড়ানি বাদ দেইন, হে আল্লার নাম লইতো পারে না, জানে না, তে কিয়ামতর দিন আপনারে আসামি বানাইবো আল্লার আদালতে। وقال الذين كفروا ربنا أرنا اللذين أضلانا من الجن والإنس نجعلهما تحت أقدامنا ليكونا من الأسفلين. আরে বা আল্লাহ, আমার মায় আমারে পড়াইলো আইছইন না, আমার বাবায় আমারে পড়াইলো আইছইন না, আমি কলিমা পড়া জানি না, নমাজর নিয়ত জানি না, আমি রোজা রাখা জানি না, কুন জিনিসে আমার রোজা নষ্ট অইবো, কিতায় আমার নমাজ ফাসিদ অইবো, উজু পড়াও জানি না। হকল মানষে উজু পড়া জানে না। কুনু একদিন আমার একজনর মাঝে গিয়া কইলে, "বাবা, তুমার ভাষা, এগু তৈয়ম্মুমর দেলা দেও।" এখন বুঝা যায় তার খবর লাগি গেছে। ইতা কিতা খবর? হ্যাঁ? মুসলমানর ঘরো তৈয়ম্মুমর দলা নাই, ইটা তো আশ্চর্যর কথা। মা বইন অকল খিয়াল করি হুনইন জানি, আগর বেটিন্তর বালিশর তলে তৈয়ম্মুমর দলা থাকতো আর চলইতা। না মিছা কই? আপনে হুতিছইন বালা বালি, ফজরর সময় বুঝবা ইলা শরীলো তাপ আইছে। কন না গ্যাস আর কারেন্ট বাত্তি দেখিলি। আগে অলা আছিল না। তো তৈয়ম্মুমর দলা দি, কুল্লি খাল্লি করিয়াউ তৈয়ম্মুমর দলা দি তাপ উঠি গেছে। তৈয়ম্মুম করছইন, নমাজ পড়ছইন, অইছে না নি নমাজ? অইছে না নি? মাতো না। اشتد مرضها وخاف الموت، فإن لم تجدوا ماء فتيمموا صعيدا طيبا। আমার আল্লায় কইন, যুদি তুমরা পানি পাও না, কিবা তো বেমার পড়ি যাও, পানি ছইলে ক্ষতি করবো। ডাক্তরে নিষেধ দেয় না, পানি ছইও না, খবরদার। اشتد مرضه, বেমার বাড়িবো। তখন মাত্র আমরা তৈয়ম্মুম করতাম। তো তৈয়ম্মুম করা হকলে জানেও না। তৈয়ম্মুমর ফরজ কটা? জোরে কইন না, কটা? নিয়ত করা ফরজ। কিন্তু অজুর মাঝে নিয়ত করা ফরজ নায়। النية في الوضوء ليس بشرط। ইমাম আবু হানিফা সাবে কইতরা, النية في الوضوء ليس بشرط। অজুর মাঝে নিয়ত করা মুস্তাহাব। ফরজ নায়। কিন্তু তৈয়ম্মুমর মাঝে তিন ফরজর এক ফরজ অইলো এই পবিত্র মাটি দিয়া আমার ওজুদরে পাক বানাইতে। এর বাদে তৈয়ম্মুম, পাক মাটির মধ্যে দুখান আত মারিয়া মুখ মুছে করা, আবার পাক মাটির মধ্যে আত মারিয়া দু আতর খনি পর্যন্ত মুছে করা, অউ তো শেষ। মাতইন না? নাকে দি হারাইতা দলা, হ্যাঁ, আছে নি? না মুখো হারাইয়া ঘষাইতা? তৈয়ম্মুমর ফরজ শুরু করতাম, সুন্নত অইলো বিসমিল্লাহির রহমানির রহিম দিয়া তৈয়ম্মুম করা শুরু। ইয়াদ রইবো নি সাব? আপনারার জানা আছে, কিন্তু কথা অইলো দিল না হো গিয়ে মিস্টার ইবলিস। দুরূদ শরীফ আওয়াজ দি পড়উক্কা, সাল্লাল্লাহু আলা, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু, সাল্লাল্লাহু আলাইহি। এর বাদে জরুরি মসলার মাঝে আছে, বগলর চুল কাটিতায়, জেরে নাফ সফা করতা, জেরে নাফ, নাভির নিচে চুল যেটা বেটাইন্তর বেটিন্তর, ইটা পরিষ্কার করতা, না নি? 40 দিনর ভিতরে যদি 40 দিন পর্যন্ত কেউ করেন না, তে দোয়া কবুল। এক বেটায় আতালা গেঞ্জি ফিন্দিছে, হ্যাঁ, বগলর চুল আর কাটিছে না, মানে 2-4 বছর। লম্বা অইতে অইতে গেঞ্জির আতর তলেদি খনিত গিয়া হবায় বারো। তার বন্ধু এগে দেখিয়া কইল, "কিতা রে ভাই, তোর ইকসাইন তোর অত লম্বা, ইবায় কিতা রে?" বুলে, "ইতা আমি টাইম পাই না।" বুলে, "তোর যদি উঠানোর ই অবস্থা থাকে, তে তোর পিছ বাজুর কোন অবস্থা?" ইটা ইসলামে শিখাইছে না? মাতইন না? যে ফয়ে ফয়ে পরিষ্কার রাখতা। জেরে নাফ, ইটা সফা না করলে নমাজ রোজা কামো লাগে না, নাপাকি অই যায়। দোয়া কবুল অয় না। 40 দিনর ভিতরে কমপক্ষে হাফতায় হাফতায় আওলা, উত্তম অইলো প্রত্যেক সপ্তাহে সপ্তাহে পরিষ্কার। যেলা ময়দান, এই মুখ শেভ করা বুধবারায়, আর হিবাজু বুধবারায়। কথা, ইটা মসলা মাতার দরকার না। হান্না বিনতে ফাকুজে দোয়া করইন, কিন্তু যেমনে দেখইন ফাকিয়ে তার বাইচ্চারে আনিয়া আদার খাওয়া। আওলাদর মহব্বতে জোশ মারল। ই মহব্বত, মহব্বত অইলো তিন জাত। এক মহব্বত অইলো আল্লারে মহব্বতে ইমানি, মসজিদরে মায়া করইন, মাদ্রাসারে মায়া করইন, কোরআন শরীফ দেখলে চুমা দেইন, মায়া করইন, পড়া হুনলে কান পাতাইয়া হুনইন। এক আলিম দেখলে আপনে মায়া করইন, সালাম করইন, কইন, "আসসালামু আলাইকুম, হুজুররে দোয়া খান দেই রে, আত খান মিলাই না নি?" নাইতে বাদ দিলাইছো। হ্যাঁ? আল্লার হাবিবে ফরমাইন, "আমার উম্মতর মাঝে আমি কুনু দিনার দিরহমর কুনু ওয়ারিস বানাই থইয়া গেলাম না। ও আমার উম্মত, তুমরা জানি রাখো, আমার উম্মতর মাঝে আলিম অকলর গেছে আমার ধর্ম সমঝাইয়া, দিন সমঝাই গেছি। এরা মসলা মাসাইল আলোচনা করবা, এরা হালাল হারাম কইবা, জাইজ না জাইজ কইয়া যাইবা কিতাব মোতাবিক।" অতএব আল উলামা ওয়ারাসাতুল আম্বিয়া, নবীর ওয়ারিস অইলা আলিম অকল। এখন কিতা আলিম তুকাইতে কওছে? মিয়া সাবে যদি মিছা মাতে তো চলতে পারে। হ্যাঁ? তাইন ওয়াজ করলা তে কইলা পশ্চিমেদি পেশাব করতে পারে না। এ তো আপনারা হকলে হুনলা না। পশ্চিমেদি পেশাব করতে পারে না। ওয়াজ হুনিয়া, ওয়াজ করিয়া তাইন গেছে। তাইন নিজে পশ্চিমেদি বইয়া পেশাব করা ধরে। মানষে জিকাইলা, "হুজুর, অউ নু ওয়াজ করলা আপনে, পইছমে দিবো, পেশাব করতে পারে না। বুলে, "ও বা, আমি বইছি পইছমে দিতে, পাইপ পাতা করি।" বাহান, ইস্তেকবালে কিবলা, ইস্তেকবালে কিবলা। ভাই, দোস্ত, আহবাব, ইনো রইতাম না। আর গেলে গিয়া আইতাম না। হান্না বিনতে ফাখুজে, এই আওলাদর মহব্বত অইলো স্বভাবগত মহব্বত, যেগুরে আরবিতে কইন মহব্বতে তবঈ, আল্লার দেওয়া মহব্বত। মায়ে হুরুতারে দেখলে মায়া করে, কত কষ্ট করে, কিন্তু দেখা মাত্র কত মায়া। আওলাদর মুখ দেখার বাদে যে 10 মাস 10 দিন মার পেটো থাকতে মা অকলরে কত কষ্ট। বাচ্চাইন্তে লাথি আইছইন, এক লাথর জুয়াব সারা জীবনে দেওয়া যাইতো না। হ্যাঁ, কিন্তু বাচ্চার মুখ দেখার বাদে ইতা সারা আল্লায় দিল থাকি হরাই দেয় মহব্বত। ও ভাই, মা অকলর কি পরিমাণর মহব্বত, আর বাচ্চায় মার গন পাইলে কি পরিমাণর শান্তি অয়। আল্লার ওলি ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহি একদিন ফরমাইলা, "রে বাবা অকল, ভাই অকল, হুনো, মা, বাচ্চা প্রসবর সময় মা মারা গেছইন।" অনেক সময় অয় না নি? বাচ্চা প্রসবর সময় মা মারা গেছে। বাচ্চা প্রসবর সময় মা মারা গেছইন। ই মা মারা যাওয়ার বাদে কত সুন্দরী বেটিন্তর কুলো বাচ্চা গেলেও কিন্তু শান্তি পায় না, ভাত পাতাইয়া কান্দে। সাবে ফরমাইলা, "রে বা, দেখো, মার লগে কত সম্পর্ক, মরা মার বুক কানো নিয়া হুতাই থই দিও, মার নাকেদি মার গেরান পাওয়ার বাদে বাচ্চার জানো আল্লায় শান্তি ঢালি দে।" আমরা অনেকে মার কথা ফাউরি, বাবার কথা ফাউরি। এই মা বাপে আওলাদরে ফালিতে সময় কত ত্যাগ করছে। হান্না বিনতে ফাখুজে আল্লার গেছে দোয়া করইন, "আরে বা আল্লাহ, আমারে তো কুনু আওলাদ দিছো না, বিয়া শাদি অইলো, আওলাদর আশা লইয়া স্বামী গ্রহণ করলাম, কিন্তু আইজ পর্যন্ত আমার কুনু আওলাদ নাই, ফাকিরে বাচ্চা দিয়া খুশ করলায়।" কইয়া চকুর পানি কাতরা কাতরা অইয়া চোখ থাকি পড়ার, গাল বাসি বাসি পড়া আরম্ভ অইছে। আনা কান্দিলে কাম অইতো। লাগি উর্দুতে কইন, "جو روتا ہے اس کا کام ہوتا ہے।" যে কান্দে তার কাম। কান্দিলা আর দোয়া করলা। কিতা দোয়া করলা? "আরে বা আল্লাহ, আমারে এগু বাচ্চা দেও।" হয়তো ই মজলিসো ইলা কেউ আছইন, তানও আওলাদ নাই। ই জমিনো নাই নি আওলাদি মানুষ, হ্যাঁ? কত বেটিন আছইন আওলাদ। যেমনে কইলা আল্লাহ, إذ قالت امرأة عمران رب إني نذرت لك ما في بطني, বাতনুন মানা পেট। আল্লাহ, আমার পেটো যদি কুনু বাচ্চা দেও, আমি নজর মানলাম, নজরুন মানা, মান্নত মানা। ما في بطني محررا, মুহাররার মানা, আমি বাচ্চাগুর কামাই খাইতাম। আমি ইগু বাচ্চারে ইউরোপো ফাটাইতাম নায়। আমি রুজি রোজগার খাইতাম চাইয়ার না, চাইয়ার আমার এগু বাচ্চা যদি দেও, তে আমি মরার বাদে আমার বাচ্চাকে তুমার নাম খান। জুরে কইন না সুবহানাল্লাহ। মরার বাদে বাচ্চা যদি আল্লার নাম লয়, তে যে মায়ে জন্ম দিছইন, তাইন সওয়াব পাইতা না, বাপে পাইতা না? জনমদাতা মা বাপে এর সওয়াব পাইতা। الدال على الخير كفاعله، الدال على الشر كفاعله. যে মায় পেটো রাখছইন, এই পেটর বাচ্চা বারইয়া আইয়া যদি আল্লার নাম জপে, এই মার নামায় আমলনামাত যতদিন পর্যন্ত এই বাচ্চা বালিগ অইছে না, এর আগ পর্যন্ত যত নেকির কাম করবো, সারা মা বাপর নামায় আমলনামাত আল্লায় দান। رب هب لي من لدنك ذرية طيبة। এই দোয়া করলা, ما في بطني محررا فتقبل। চকুর পানি ফালাইন আর কইন, "আল্লাহ কবুল।" আইজ রজবর, হ্যাঁ, 10রা রজবর এই মহল্লাবাসীর উদ্যোগে এই আয়োজন, অত আয়োজন, অত কষ্ট, অত আলিম অকলর খেদমত, অত শিন্নি সালা, আল্লায় কবুল করইন না, তে কুনু কামো লাগবো? হকল কাম করিয়া গোছানি লাগে। ইয়ারক গুরু ভাইসাব অকল বারইছি, তাইন তাইন আর দোয়া উয়ার কাম নাই। হ্যাঁ? দোয়া উয়ার কাম নাই। তান আর গোছানির দরকার নাই। নমাজ পড়িয়া গোছানি লাগে নি? নমাজর ভিতরেও আল্লায় দোয়া হিকাই দিলাইতা। আমার রসুলুল্লাহরে জানাইন, ও আমার হাবিব, নমাজর ভিতরে থাকা অবস্থায় তারারে তুমি তুমার মোহাম্মদী জবান দি একটা দোয়া শিক্ষা দেও। এই দোয়া করাত, দোয়া যে সময় নমাজো পড়িবো, এই দোয়া পড়ার লগে লগে আমি আল্লাহ খুশ অইয়া নমাজো থাকা অবস্থায় তারে বেগুনা বানাইয়া বিদায় দিবো। এর লাগি আমরা নমাজো পড়ি না নি? اللهم إني ظلمت نفسي ظلما كثيرا ولا يغفر الذنوب إلا أنت فاغفر لي مغفرة من عندك وارحمني إنك أنت الغفور الرحيم। বন্দায় যে সময় কয়, "আল্লাহ, ولا يغفر الذنوب إلا أنت", আমার গুনা তুমি আল্লাহ ছাড়া মাফ করতা কেউ নাই। আছইন নি আমরার আর কেউ? ولا يغفر الذنوب إلا أنت। আরে বা মালিক, তুমি ছাড়া আমার গুনা মাফ করতা কেউ নাই। ই কথা হুনিয়া আল্লাহর বড় দুখ লাগে। ফিরিস্তা অকলরে ডাকিয়া কইন রে, ফিরিস্তা অকল, আমার বন্দায় কর, আমি ছাড়া বুলে তার গুনা মাফ করতা কেউ। فاشهدوا, তুমরা সাক্ষী থাকো, أني قد غفرت له, আমি আমার বন্দাগুরে নমাজো থাকা অবস্থায়, বওয়াত থাকা অবস্থায় আমি তারে মাফ করি দিলাইলাম। শব্দ কিতা কইছে? لا يغفر الذنوب إلا أنت, তুমি ছাড়া। আমার রসুলুল্লায় ফরমাইন, তুমরা সালাম ফিরাইয়া আমার আল্লাহর গেছে হাত উঠাইয়া দোয়া করি দিও। দোয়া করলে আমার আল্লাহ রব্বুল আলামিন তুমরারে মাফ করি দিলাইবা। হি তো নমাজর ভিতরে তুমার দোয়া কবুল করছইন, নমাজ কবুল করছইন, তুমারে বেগুনা বানাইয়া গুনার বুঝা আর তুমার কান্দো তুলিয়া দিছইন না, কিন্তু এর বাদে গুনা নমাজ পড়ার সওয়াব না দিয়া বিদায় দিতা না। ভাইসাব, বেতন না পাইলে কেমন লাগে? আল্লাহর গেছে দোয়া করলা, তে দোয়া কামো লাগি। দোয়া কিতা অইছে? কামো লাগিছে। চকুর পানি ফালাইছো, কামো লাগিছে। ও ভাই, চকুর পানি ফালাইয়া যুদি দোয়া কেউরর কুনু মানষে করিলায়, কাতরা কাতরা করিয়া চউখের পানি পড়ে, ই মানষে নিয়াল করি দেয়, দোয়া করিয়া মা বাপে যুদি আওলাদর লাগি দোয়া করিলাইন, আল্লাহর হাওলা করিয়া বিদায় দিলাইন, গাড়ি অ্যাক্সিডেন্ট অইয়া সারা গাড়ির মানুষ যুদিও মরি যাইন, তে যে মায় বাইচ্চায় আল্লাহর হাওলা করিয়া বাইচ্চারে ছাড়িছইন, চউখের পানি আফসোস করিয়া দিছইন। ই বাইচ্চা মউত অইতো পারে না, ই বাইচ্চা গাড়ির চাক্কার তলে পড়ি গেলেও যে কুনু কৌশলে আমার আল্লায় তারে সালামতে আনিয়া তার মা বাপর কুলো ফিরাই দেয়। মা বাপর মতো আর ওলি আল্লাহর আর আছইন না। মা বাপ দেখতো পারে না, যার গিয়া আল্লাহর বাড়ি। অইবো নি তোর হক? অইবো নি? মা বাপ দেখতো পারে না, আল্লাহর বাড়ি যার। মা বাপর তুমি বুঝতায় না, ও বুঝরার গরু খান থাকি আইছো তুমি। তো দোয়া কবুল অইগেছে, তো বেটিন্তর একিন দিছে, আল্লায় দিছে। কতদিন বাদে বেটিয়ে বুঝবায় যে পেটর মাঝে বাইচ্চার আবির্ভাব অইগেছে। সুবহানাল্লাহ কইতা না? দোয়ার ফসল হিসাবে বেটির পেটো বাইচ্চা, বেটাইন্তর পেটো বাইচ্চা অইন নি না বেটিন্তর পেটো? বাইচ্চাদানি আল্লায় দিয়া দিছইন বেটিন্তর পেটো। ইগুরে আরবিতে এখন দেখে, ইগুরে আরবিতে এখন দেখে, هو الذي يصوركم في الأرحام كيف يشاء। মায় কইতা পারইন না, পেটর বাইচ্চার ভিতরে, পেটর বাইচ্চার চউখ ফিট করা অর, কান ফিট করা অয়, নাক ফিট করা অয়, মায় কইতা পারইন না, হুতি রইছে। আর ফিরিস্তায়, হ্যাঁ, বানাইতে আছে, ফিট করতে আছে। কান ফিট অয়, নাক ফিট অয়, আত ফিট অয়, পাও ফিট অয়। গোস্তর টুমা থাকি আল্লায় সারা ফিট অঙ্গ তসবির বানাইয়া, আকৃতি বানাইয়া, হ্যাঁ? থুড়া অন্য আরো কিছু মাতি, আকৃতি বানাইয়া দিলা। ই বাইচ্চাটা শরীয়ত মোতাবিক কতদিন বাদে মার পেট থাকি, সর্বোচ্চ কতদিন, সর্বনিম্ন কতদিন? বালা। সর্বনিম্ন কত? 6 মাসর আগে কুনু হুরুতা মার পেট থাকি জন্ম অইতে পারে না, অঙ্গ প্রত্যঙ্গ লইয়া। বেটির বিয়া অইছে, তো হড়িরে জিকা, "ও আম্মা, আপনারার ইতাত হুরুতা কতদিন?" বুলে, "দেখো, আমরার ইতাত তো 9-10 মাসে অয়।" বুলে, "আমরার ইতাত তো 5 মাসে অইছে।" বুলে, "5 মাসে? ইতা কিতা কও? 5 মাসে হুরুতা অইন না?" আমার সোনাতলী সাবে, খলিলুর রহমান সাবে, সিলেটর সোনাতলার বাড়ি, তাইন কইতা, ও বেটিয়ে 6 মাসর আগে যুদি বাইচ্চা অই যায়, তে আগর জমানাত কইনা বেটিন সুয়ারি দিয়া আনতা না। ওনারা কিতা দি বিয়া করছইন? গাড়ি দি, সুয়ারি দি কইনা। কত মজা আছিল না? 5 মাসে যুদি হুরুতা অই যায়, তে ইগু আইতে সময় বেটিয়ে সুয়ারিত করি দিয়া আইছে। বুঝছইন নি কথা? 6 মাসর আগে বাইচ্চার গঠন, অঙ্গ গঠন অইতে পারে। তো চাইয়া দেখইন যে বাইচ্চার আবির্ভাব পেটো। তো মান্নত মানছইন বায়তুল মুকাদ্দাসর খেদমতর লাগি। আমরার দেশো মানষে বেটিন্তেও মানইন, বেটাইন্তেও মানইন, আল্লায় আমারে ফুয়া দেইন যুদি বুলে হাফিজি মাদ্রাসাত পড়াইমু, হ্যাঁ নি? আলিম বানাইমু, অতা করমু, হতা করমু, মান্নত মানা। তে এখন আমরা কোরআন শরীফো এক দলিল পাইলাম, মান্নত মানা কোরআন শরীফো আছে না নি? মানা কোরআন শরীফো আছে। এগু অইলো নজরে মুআয়্যন, মানা নজরে মুআয়্যন। বালা এগু ফুয়া যুদি আল্লার রাস্তাত দেইন, তে ই বাইচ্চায় বালা হাফিজ সাব অইবো, বালা মৌলানা সাব অইবো, কোরআন শরীফ পড়িবো সহি শুদ্ধভাবে, তার ব্রেইনেও কাম করবো, স্মরণ শক্তিও বাড়াইবো। হ্যাঁ, তুমি দিলায় আতুর লুলা লেংড়া, গিয়া পাও বেকা করি আটের। হ্যাঁ? তে কইলায়, "কিতা করতায় ইগুরে?" তে দিলাও মাদ্রাসাত। হ্যাঁ? চউখ এগু নাই, কইলায় দিলাও মাদ্রাসাত। কানা বিচার না। আমরার কাম তো অলা। ওগুরে স্কুলো দিবা নি? চউখ দুইওটা নাই, এগু জাগা অইলো মাদ্রাসা। তো ডাকি বান্দা ইচ্ছা। আছইন না জমিনো? দেখো, আল্লাহ রাব্বুল আলামিনর কাদিরে মতলকর কুদরতর শান দেখো। আমার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সর্বপ্রথম এখন 1 নম্বর মুজিজা কোরআন শরীফ, অগুর লাগি আল্লাহ তাআলায় ই আন্দারে কবুল অইল। অন্ধ লাগিত। কোরআন শরীফ অলা সুজা নি? কোরআন শরীফ মুখস্থ করা অলা সুজা নি? আগ্রহর সাথে। ওয়ালাকাদ ইয়াসসারনাল কুরআনা লিযিকরি ফাহাল মিম মুদ্দাকির। আমার আল্লায় আলাল এলান কইন, আছো নি রে কোরআন শরীফ মুখস্থকারী, আগ্রহের সাথে যদি তোমরা কেউ আও, তে আমি 30 পারা কোরআন শরীফ তোমার এক টুকরা গোশতর ভিতরে আস্তা 30 পারা কোরআন শরীফ হারাইয়া দিলে। রমজান শরীফ হাফিজ সাব অকলে কোরআন শরীফ পড়িয়া হুনাই দেইন। কান ফাতাইয়া মানষে হুনে। এর লাগি আওলাদ পাইলে, ই আওলাদ নেকির কাম পয়লা। পয়লা ই বাইচ্চারে দিনদারি হিকাইতা নি না হিকাইতা না? রাসূলুল্লাহর সাহাবী সাহাবায়ে কেরামর মাঝে সবচেয়ে বড় আলিম অইলা হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু। তাইন রেওয়ায়ত করইন, وعن عبد الله بن عباس رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم، افتحوا على صبيانكم أول كلمة لا إله إلا الله محمد رسول الله، ولقنوهم عند الموت لا إله إلا الله محمد رسول الله। খাস করলা দুই জাগা। দুইটা জাগা খাস করলা, বাইচ্চাইন্তর জবান ফুটিতে সময় আপনে কলিমা হিকাইতা। নানি? আল কালিমাতু হাশিয়াতাইন, কলিমার দুই পার্শ্ব, দুই অংশ। এক অংশ অইলো লা ইলাহা ইল্লাল্লাহ, আর বাদর অংশ অইলো মুহাম্মাদুর রাসূলুল্লাহ। হুরুতাইগুরে আপনে দাদায় যুদি বইয়া বইয়া আস্তে আস্তে হিকাইন, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, আপনার নাতিয়ে হিকিবো। আল্লাহর নবীয়ে মাদ্রাসাত নালগামর নজরুল ইসলাম সাহেব 5000 টাকা দিছে। মাশাআল্লাহ। ও মাদ্রাসাত নালগামর নজরুল ইসলাম সাহেব 5000 টাকা দিলা, হকলে দেউক্কা মারহাবা। না, আপনারা খুশ অইয়া দিছইন। খুশ অইয়া দিলে তো খুব টানাইয়া উঠে আছে। নারায়ে তাকবীর, নারায়ে রিসালত। আল্লাহ নজরুল ইসলাম সাবর ই সদকারে কবুল করো, আনেওয়ালা বিপদ থাকলে মাথার উপরে তাই হরাই দেও, নেক হাজাতরে পুরা করি দেও, মুর্দেগানরে খুশ করি দেও, আমিন। এর লাগি, ওয়ালাক্কিনুহুম ইনদাল মাউত। ই দুটা কথা গাঁঠিত বান্ধিয়া রাখুন যেন। বাইচ্চাইন্তর জবান ফুটিতে কলিমা হিকাইতা। মা বইন অকল। আর মরতে সময় খাসা খানো বইয়া কলিমা খালি তলকিন দিতা। তলকিনর মানা ইখান না বুলে, "ও আব্বা, খো, খো, খো।" ইতা না। কারণ ই সময় তাইন বুঝইতা তান কিতা গুজরে। আপনে কানর ধারো, কানর ধারো বাউ দিকে, বাম দিকে, বুঝাইতাম পারছি? ডাইন দিকে, বাম দিক থাকি শয়তানে আইয়া আপনারে বেঈমান বানাইতো চায়। শয়তান ডাইনে দিয়া না বাউয়ে দিয়া? বাউয়ে দিয়া। এর লাগি আপনে কইতা, "লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" যদি আপনার কানো, মানে, মুখর আওয়াজগু আপনার বাপর, কিবা আপনার ভাই, কিবা আপনার মাই, কিবা আপনার চাচি, কিবা তো আপনার আত্মীয় স্বজন, কি আপনার বিবিও বালা, হ্যাঁ? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ আপনে পড়িছইন, আর তাইন কানেদি হুনিলাইছইন, আর হুনিয়া মুখেদি পড়িলা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। পড়িয়া জবান বন্ধ অইগেছে, চউখ মুজিলাইছইন। আমার রাসূলুল্লায় ফরমাইন, "হাররামাল্লাহু আলাইহিন নার", ই বন্দার উপরে আল্লার দুজখর আগুইন আল্লায় হারাম করি দিলাইছইন। আচ্ছা, কউক্কা চাইন আপনারা, সারায় কউক্কা, যে একজন মানুষ নিজে নিজে কলিমা পড়ছইন, কিবা তো আরো জনে কলিমা কইয়া দিছইন, তাইন নিজে নিজে পড়িয়া আর জবানও বন্ধ, চউখও বন্ধ করিয়া দুনিয়া ছাড়ি গেছইন। সারায় মাতামাতি করবা নি, করবা না নি বুলে, বেটায় কলিমা পড়িয়া রে বা মউত অইছে। তে মউতটা বালা অইছে না? আল্লাহ, তুমি আমরারে অলা কলমা পড়াইয়া দুনিয়া থাকি উঠাইও, জুরে কইন আমিন। আরো জুরে আওয়াজ দি কইন আমিন। হান্না বিনতে ফাখুজে দোয়া করার বাদে বুধবাইন পেটো বাইচ্চার আবির্ভাব। আচ্ছা, আমরা ফুড়ি অইলে খুশ অই না বেজার অই? হক কথা। বেশ। ইতা কম মানুষ খুশ অয়, কম মানুষ। যান ফুড়িন নাই, অউ খুশ। আর নাই, খালি ফুয়াইন। না নি? খালি ফুয়াইন। ফুয়াইন পাইলে খুশ অয়। এর লাগি হান্না বিনতে ফাখুজে দোয়া তো করলা ফুয়া পাইতা। বাইতুল মুকাদ্দাসর খাদিম বানাইতা ফুড়িন। আপনারার মসজিদর মুয়াজ্জিন খাদিম বানাই দিবা নি ফুড়িন্তরে? অনো আরো মুসলা অইয়া যাইবা তো যাও। গতবার রমজান শরীফো আমরার হনো এক জাগাত আরম্ভ অইলো ইয়ং জেনারেশন, ওইটা আছইন অনো। ইয়ং জেনারেশন লাগাইরা, তে মসজিদো আমরা এবার তেরাবির সময় বেটিন্তরেও আনি দিতাম। বালা কথা, লইয়াও আস্তা রজবর বেটিন সব। কিতা করতা রজব বেটিন আনিয়া? বুলে, বেটিন তো খতম তেরাবি শরিক অইতা। বাদ নি কথা। আতঙ্কা বাদ নি। বালা না নি? মসজিদর সভাপতি যাইন, এইন বুড়া মানুষ, মুরব্বী মানুষ, কইলা, "রে বা, ইতা আমি আর তুমার দান ইতা বুঝিয়ার না কিতা?" ইটা তো মুসলার দরকার। এক আলিমর গেছে আমরা জানার দরকার। অউ গেলা, কইলা, "তে আর কামালি সাবর গেছে যাও।" আমার গেছে তিনজন গেলা, গিয়ালে কইলাম, "আচ্ছা, মুসলা দিমু বাদে, রোজা মাইয়া দিন, বেটিন নমাজো আইবা, ইতা ফিরিয়া বাড়িত যাইবা না ফাতারে যাইবা?" হিয়ালে জাপটাই করবি। এখন হিয়ালে যদি জাপটায়, তে সওয়াব বেশ অইবো না গুনা বেশ অইবো? অউ কইলা, "বুঝছি হুজুর, আর আমরার মুসলার দরকার নাই।" এসে হাঞ্জাও নাই, ফতাও নাই, আর ইফতারও নাই। জান ফুড়িয়া উড়িবো, মুখ খুলিয়া কইতা পারবা না। কথা বালা খানি অইবো নি? হ্যাঁ? তে ইতা সওয়াবর আপনারার দরকার আছে না? বুঝাইলে যদি এগু আইয়া আপনারে, "এই, ওলা ফিরিস্তা লাখান বুঝাইবো, চাচা, ইতা কইও। সারা বেটিন তো ই কামটাই মহরুম করতে। তুই আচানক মুল্লা আইছো।" বেটিনতে মা বইন অকলে ঘরর মাঝে আল্লাহ বিল্লাহ করলে ঘরর মাঝে নূর আল্লায় পয়দা করি দেইন, জোরে কইন সুবহানাল্লাহ। আর কুনু বেটা মানুষ যদি মজবুর অইয়া ঘরো নমাজ পড়ইন আর আফসোস করইন, "হায় রে হায়, আমি মজবুর অইগেছি, আমার আটুত ধরি দিছে, আটিতাম পারিয়ার না, কোমরো ধরা, হায় রে হায়, আগে তো জমাতে গিয়া নমাজ পড়ছি, আজান হুনার লগে লগে উজু পড়িয়া মসজিদো গিয়া নমাজ পড়িয়া আইছি, আইজ আল্লায় আমারে ঘর বন্দি করি রাখি দিছইন।" ই আফসোস যদি কুনু মানষে করে, তারে জমাতে নমাজ পড়ার সওয়াব আল্লায় তার নামায় আমলনামাত দান করইন। তো হান্না বিনতে ফাকুজে যখন জন্ম অইলো, দেখইন ফুড়ি জন্ম অইছে, অইলো নি? فلما وضعتها قالت رب إني وضعتها أنثى। আল্লারে কইন, "আল্লাহ, আমি তো ফুড়ি জন্মাইলাম।" কইছলাম বাইতুল মুকাদ্দাসর খেদমতো দিতাম। হ্যাঁ, এখন ওই অইগেছে ফুড়ি। আমার আল্লায় জবাব দেইন, "والله أعلم بما وضعت وليس الذكر كالأنثى وإني سميتها مريم وإني أعيذها بك وذريتها من الشيطان الرجيم।" ও মরিয়ম, তুমি আমারে হুনারায়, আমি তো কিতা দিছি, তুমার থাকি আমি বেশ জানি। إني أعلم بما وضعت। أعلم ইসমে তফজিল মুবালাগার সাথে। তবে তুমি শান্তি অই যাও। وليس الذكر كالأنثى। এই বেটির মতো এমন এক ফুড়ি তুমারে আমি দান করলাম, ই বেটির তুলনাত ই জমিনর পিঠির উপরে ই যুগে কুনু বেটাইনু আমি জনম দিছি না। আমি নাম রাখি দিলাম, وإني سميتها مريم। আমি নাম রাখলাম, মরিয়ম নাম রাখি দিলাম। মরিয়ম সুন্দর নাম না? আমরা তো যেছা তা রাখি নাই। আন্দু, আমরার নাম অইলো আন্দাজি। হ্যাঁ? গাড়িয়ে যাইয়ার ইলেকশন আইছে, এখন নায়, মেম্বারি চেয়ারম্যান ইলেকশন। তো বেটিনও তো খাড়া অইল না। মাশাআল্লাহ। আপনে যদি আপনার বউরে কইন, খাড়া করি দিছি, মেম্বার তো তিনজনে একজন বেটি লাগে, দেও খাড়া করিয়া। তাইনও খাড়া অউক্কা। তো দেখা দেখিয়ার বেলুন বিবিকে আপনাদের মূল্যবান ভোট দিয়ে। বউর নাম অইলো বেলুন বিবি। ও সাইবা, ইটা মুসলমানি নাম। হ্যাঁ, মুসলমানি নাম। کی ترقی مسلمانوں نے جو فرنگی بن کر، وہ فرنگی کی ترقی ہے، مسلمانوں کی نہیں۔ খবরদার। হ্যাঁ, আল্লাহর আদালতো সারার খাড়া অইতে অইবো। লগে যাওরা কেউ নাই, মা অকল, বইন অকল, ঘুম থাকি উঠার লগে লগে আপনে ইয়াদ করইন জানি, পয়লা শুকরিয়া আদায় করতায়, আলহামদুলিল্লাহ। আপনে লম্বা খান বাদ দিলে, الذي أحيانا بعد ما أماتنا وإليه النشور। অউ জাতর শুকরিয়া যাইন আমারে ঘুম থাকি হজাগ করছইন, আমি মরা আছলাম। ঘুম মরা না। الذي أحيانا بعد ما أماتنا وإليه النشور। ঘুরিয়া তান গেছে গিয়া হাজির অইতে অইবো, জমা অইতে অইবো। ভাত খাওয়ার বাদে আলহামদুলিল্লাহ কইতা না নি? জুরে কইন, জুরে কইন যদি তে আপনার হুরুতা মন চায় নাকি? কইতে বাবার আদো আলহামদুলিল্লাহ। বিসমিল্লাহির রহমানির রহিম কইয়া, বিসমিল্লাহি আলা বারাকাতিল্লাহ কইয়া আস্তে কইতা না জুরে কইতা? জুরে কইলে কিতা অইবো বুলে তে না, আমার নাতিন ওরা ফুয়া হুরুতা কথায় হুনবা, হ্যাঁ, হুনিয়া তারা ফাউরি দিছি, তারাও কইবো, বিসমিল্লাহি আলা বারাকাতিল্লাহ। আল্লাহ, আমার খানির মাঝে তুমি বরকত দেও। হ্যাঁ, এমন বরকত দিবা, ই বরকতর জিনিস পেটো হামাইয়া ক্যান্সার অইতো নি? মাতইন না, অইবো নি? খবরদার, কিছু খেয়াল করইন জানি, আমরা উম্মতে মুহাম্মদী বড় দামি। ওয়াজে আমল না করলে, পয়লা মিছা মাততাম, মিছা মাততাম না, মিছা মাতা ছাড়িতাম। দেখউক্কা, বড় পীর সাব অইলা হযরতে আব্দুল কাদির জিলানী রহমতুল্লাহ আলাইহি। দুনিয়ার মানষে তান যারা জীবনী লেখে, তান জীবনী তো আমাদের বড় পীর সাহেবের জীবনী। বড় পীর সাব, বড় পীর সাবর মায়ে তারে ওয়াজ করি দিছলা যে, "বাবা, তুমারে একটা ওয়াজ করি দিই।" ওয়াজ কয়টা? তুমার কয়টা? বলে, "কিতা ওয়াজ?" বলে, "তুমি যত বড় মুসিবতো পড়ো না কেনে, তুমি মিছা মাতিও না। ইয়া, মিছা মাতিও না।" ওয়াজ আমি লম্বা করিয়ার না। আরো বুঝলি, এর ধারাবাহিকভাবে আরো আলিম অকল আইতরা। দুরূদ শরীফ পড়িলাই। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু মুহাম্মদ, সাল্লাল্লাহু